কমিক হায়েস্ট মোটরেবল ভিলেজ ইন দি ওয়ার্ল্ড পাই ইয়াতে সাক ওল হায়েস্ট হোমস্টে সবর কারণে কিবা না কিবা ইয়াতে লিখিছো এ প্রথম দিলো বিগ ফ্যান স্যার বহুত আচ্ছা রিল বানা দিতে হো স্যার আপ আমারা থ্যাংক ইউ সো মাচ স্যার মাসাজ মাসাজ কি আর কা মাসাজ দে উঠনে মে হ্যাঁ ও চলো আও উপর করে এক কাম করে চলো তুমি করো দৌড়ো দৌড়ো 1500 1 কিলো ও ভাই কত খাইছে বলতো কিছু গেলে খাতে কি নিয়ে বলছি পেলা স্টিকে বানাইছে খানাটো হাই বহুত বেশি ভাল লাগিছে গুড মর্নিং ফ্রম আকো এবার স্পিটি ভ্যালি প্রাইস স্পিটি ভ্যালি আকো এটা নতুন দিন এইটো এইফালে আমার রুম আছিল আপোনাক দেখা পাইছি আর মই এতে খুশিলু ইয়াতে মই যে খুশু এতে খোয়া কারণ ড ব্লগ মই দেখাইছো মই এবার চালুই এবার আকো আপোনাক লগত চাম মানে ইয়ার বড় উঠিয়ে জিতু এটা ভিউ ইয়ার পৰা উঠিয়ে জিতু এটা ভিউ মোর খিড়কি সব ইয়াতে মই খুশু এটো মোর খোয়া ঠাই আর এটো সব ও ও মাই গড দেখিছে আপোনাকে গুড মর্নিং ভাই যেটো এটা এক্সপিরিয়েন্স লব কারণে খুশি হয়ে এক্সপিরিয়েন্স পালো এনেকুয়া এক্সপিরিয়েন্স জীবনত কেতিয়াও পোৱা নাছিল রাতে বগা হয়েছে রাতে যেটা সব পালে রাতে যেটা মই এটো খুলি দিছিল ইমান ধুনিয়া বগা এটো হল ইয়ারে এটা এক্সপিরিয়েন্স হাই হ্যালো নমস্কার এন্ড ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল স্পিটি ভ্যালির আজি এটা নতুন এপিসোড আপনার আকো স্বাগত জানাইছো আজি সব আমি প্ল্যানিং করো আজি আমি কোত যাব পারো কো এক্সপ্লোর করিব পারো আজ যাওয়ার নাম লোকের সাথে ঘুমনে এইটু সাক রাইট আস্তে এইফালে আমার নাস্তার আছে মোমো তো সাক কিন্তু আলু মোমো হয় ইয়াতে এনেকুৱা ধরনের মোমো মানে ইয়াতে খায় ইয়ারে মানুষ যদি আমার এইফালে নিবলে রাখি দিও ইয়াতে থাকিব নোৱাৰিব এনেকে ইয়াতে যে আমি আসু এই দুদিন দিনের কারণে ভাল লাগে মানে ওয়াও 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 কিন্তু যদি এক মাস দুই মাস থাকিব দিয়ে ইয়াতে আমি মানে ইচ্ছা নহয় যাব কিন্তু এইখানে সেখানে নিজের তাই কথা নিজের তাই নিজের হাই আমার মন লাগছে আমার আইতার নিচিনা লাগছে নানির নিচিনা ভাল লাগে মোর মনে আইতা ফুলি মোর মনে কিউট লাগে সাই সাই মুখ হাই আছে আর নাজারা আলো সাহর খাদ চা মানে মুখত দিয়ার লগে লগে ঠান্ডা হয়ে যায় বাইরের ভিতর ইমান গরম আছে চাহ কাপ বাইরে আনার লগে লগে ঠান্ডা হয়ে যায় চাহ নোখোৱা মানুহ মই চাহ ইমান চাহ খাই আছো এতিয়া আটা আটা ভাই পুরা সানচি নুনচা খাও ভাই তুম খাও সা ভাই তুম স্যার এ খাও গাবে এটা বেশি মানে পুরো আটা আটা আর ভিতর আলু দিছে মানে মোমোটা খাই মোমোটা লাগা এটা আমি ফটাফট রেডি হই যাম ধামাকেদার ব্লগ শুট করি বলে আজি ব্লগটা আপনাদের বহুত বেশি চাই ভাল পাবো আর তার লগতে ব্লগটি স্টার্ট হওয়ার আগে মই আপনাদের এটা বেস্ট ট্রেডিং প্ল্যাটফর্মের কথা কব বিচাৰিছো যিটোৰ নাম হল capital.com আর এইটো ফুলি রেগুলেটেড CFD ট্রেডিং প্ল্যাটফর্ম হয় আর ইয়াতে আপনাদের 4000 CFD সকট কেউ বেশি ট্রেড করিব পারে জেনে হল আপেল আর কমোডিটিস জেনে সিলভার আর কারেন্সি পেয়ারসু করিব পারে জেনে USD EUR লগতে এইটো এটা লো কস্ট ট্রেডিং প্ল্যাটফর্ম হয় যত 0% কমিশন আর লগতে একো হিডেন চার্জ নাই যদি আপনাদের অলমান টেনশন হইছে বা আপনাদের ট্রেডর বিষয়ে না জানে বা ট্রেড করব না জানে তেনহলে capital.com এর একটা লার্নিং সেকশন আছে যত আপনাদের আপনাদের কোশ্চেন অ্যানসার বুর পাবো আর লগতে তাতে শিখিব পারিব কেনেকে ট্রেড করে আর তার লগতে আপনাদের একজন ভাল ট্রেডার হব পারে এইটো বেস্ট টাইম হয় আপনাদের স্টার্ট করা কারণ capital.com এ দিয়েছে একটা স্পেশাল ওয়েলকাম বোনাস যত আপনাদের $50 পাবো আপনাদের ফার্স্ট ট্রেডর পিছত খালি আপনাদের লিংকটো ক্লিক করক আর রেজিস্টার করে ফার্স্ট ট্রেড করক capital.com এর ডেসক্রিপশনের লিংক দিয়া আছে মাইক টেস্ট হ্যালো হ্যালো 1 2 3 মাইক টেস্ট আর আজি ভাবিছো গোটেই ব্লগ গোপুরো দিয়ে বনাম ধুনিয়াকে এটা অকমান উলাই যাম টাইম হয়ে গেল এটা রাতেপা ইমান সোনকালে গুছি আছে রাতেপা অল্প দেরিকে হয় গোপুরো লই পেলে আপনার গোপুরো সব অকমান দেখাম এটা ধুনিয়া ভিউ দেখাম হ্যাঁ এটা ধুনিয়া আপনার ভিউ দেখাম ইয়াতে বহি আছো মই ধরক এইখিনি ব্রাশ করি মনে পিছত ব্রাশত কলগেট লগাই দিছো এটা বহি আছো এটা আপনার এটা ধুনিয়া ভিউ দেখাম 3 2 1 গো I hear them all those places calling me উপরে যাও লাস্ট ব্লগতো দেখাইছিলো উপরত গৈ কিনে এতিয়া এইটো আকৌ আৰু মানে গোপুৰ শ্বট বিলাক অলপ মজা আহে ন গোপুৰ শ্বট দেখা যাওঁ আৰু ওপৰত গৈ এবাৰ 360 ফিজ বহুত দিন 360 ফিজ দেখুৱা নাই আপোনালোকক মাই নেক্সট লেভেল ফেমিলি স্পিটি ভেলীৰ পৰা এটা ধুনীয়া 360 ভিউ চাই লওঁ It's the sound of soul in me
চলে এইখানে গোটেখানি ভিড় হেৰি হয় আৰু আমি লাকি যে আমি ইমান ধুনীয়া এটা হোমষ্টে পাইছোঁ য'ৰ পৰা এই গোটেইখিনি ধুনীয়াকৈ দেখা পাই। এতিয়া আমাৰ আজিৰ প্লেন হৈছে আমি ইয়াতে আছে এটা পোষ্ট অফিচ, যিটো পোষ্ট অফিচ হৈছে ৱৰ্ল্ডৰ হায়েষ্টত থকা পোষ্ট অফিচ, মানে ৱৰ্ল্ডত যিমান আছে চবকে হায়েষ্ট পোষ্ট অফিচ অকল ইণ্ডিয়াতে আছে চাগে, বাহিৰতো নাই মোৰ যদি ভুলোৱা নাই। তো আমি হায়েষ্ট পোষ্ট অফিচত আজি গৈ আছোঁ আৰু তাতে গৈ যদি পোষ্ট অফিচটো খোলা পাওঁ ঘৰৰ কাৰণে এখন চিঠি পঠাম। কালি মই ইয়াৰ আগৰ ব্লগ যিটো চাইছিলে মই কি মনেষ্ট্ৰী গৈছিলোঁ বাইক লৈ পেলাই, তাতে মই যাওঁতে বহুত বেছি প্ৰব্লেম পাইছিলোঁ, শ্লিপ হৈছিলে। তে আজি ভাবিছিলোঁ আৰু অনুৰাগ ভাই যাব যোৱা, লাষ্ট ব্লগত অনুৰাগ ভাই যোৱা নাছিলে, তে আজি ভাবিছোঁ যে বাইক লৈ যাওঁ, নহ'লে আমাৰ ইয়াতে আমাৰ ভাইটি এজন আছে তাৰ গাড়ী আছে, এতিয়া আমি বাইক লৈ যাওঁ নে গাড়ী লৈ যাওঁ সেইটো কনফিউজন হৈ আছে। এইখিনি কনফিউজনটো দূৰ কৰা ধুনীয়াকৈ আজি আমি ওলাই দিওঁ। মাই গড, আৰু ইয়াতে যে টেংকিবোৰ মই আগৰ ব্লগতো কৈছোঁ আপোনালোকক, আৰু ইয়াতে যে ওপৰত টেংকিবোৰ এইবোৰ খালী থাকে কাৰণ এইবোৰ পাইপেদি, এইটোতো লোহাৰ পাইপ ঠিক আছে বাৰু, কিন্তু যিবোৰ প্লাষ্টিক পাইপ থাকে যে এইবোৰ ফাটি ফাটি যায় কাৰণ ইয়াতে পুৰা পানী জমি যায়। সেইটো কাৰণে যদি আপুনি বাথৰুম যাব লগা হয়, লেট্ৰিন যাব লগা হয়, সিহঁতক গৰম পানী খুজিব লাগিব য'ত আমি আছোঁ হোমষ্টে, নহ'লে পানী পুৰা জমি জমি যায় আৰু তলত চব জমি যায়। এনেকুৱা লাগি কেনেকুৱা বা লাগি আছে নাজানো, কিন্তু অকণমান টাইম পিন্ধো, যদি বেয়া লাগে ভিতৰত আৰু কলা পিন্ধি লৈছোঁ, এইটো খুলি দিম। আৰু এটা বস্তু মই আপোনাক দেখাইছোঁ, এইযোৰ চেণ্ডেল চাওক, দেখিছে চেণ্ডেল, এই চেণ্ডেলযোৰ পৰা বহুত বেছি মটিভেশ্যন পাইছোঁ। মানুহৰ লাইফত মটিভেশ্যন পাবলৈ যে আপোনালোকে ডাঙৰ ডাঙৰ মটিভেটৰ ভিডিঅ' চাব বা এনেকুৱা ভাল ভাল ভিডিঅ' চালে যে মটিভেশ্যন পায়, সেইটো কথা নহয়, এইযোৰ চেণ্ডেলৰ পৰাও আপোনালোকে মটিভেশ্যন হ'ব পাৰে। যেনেকৈ মই হৈছোঁ এইযোৰ চেণ্ডেলৰ পৰা মটিভেশ্যন দেখা পাইছে, এইযোৰ চেণ্ডেল ইফালে চিলাই লগ, এইযোৰ চেণ্ডেল কে আছে, এইযোৰ চেণ্ডেল ইফালে চিলাই লগোৱা আছে আৰু এনেকৈ চলি আছে বহুত ধুনীয়াকৈ, আৰু মোক বহুত কামতো দিছে এই বিপদৰ সময়ত। মই এই চেণ্ডেলযোৰৰ পৰা বহুত বেছি মটিভেশ্যন হৈছোঁ, আৰু আপোনালোকে এই চেণ্ডেলযোৰৰ পৰা কি মটিভেশ্যন হৈছে কমেণ্ট কৰি কিনে জনাওক। এইটো ইমান বেয়াও লগা নাই কিন্তু লুকচটো ভালেই লাগি আছে। গোটেই বৰফ বৰফ বৰফ, বাথৰুমত গৈছিলোঁ অকণমান আগতে, বাথৰুমটো গোটেই বৰফ বৰফ হৈ আছে, ভিতৰত পানীবিলাক মানে জমি জমি বৰফ হৈ আছে। ঠাণ্ডা গ্লভছ কিনিব লাগিব, এই ৰাম গ্লভছ লৈ আহিলোঁ, কি পৰিলোঁ দে গ'ল আৰু আমাৰ এইটো চুকুলো মুকুলো হয় বেটো টুচু চুচু, ইয়াৰ মানে কুকুৰবিলাক বেটা হেল্ডি থাকে। আইঅ কি মৰম লাগছে ন, আহি আছোঁ যা, কিবা লৈ আহিম যা হাতে মানে, হা যোৱা এতিয়া যোৱা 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 এতিয়া যোৱা, অলপ পিছত আহিম। আৰু মই বাইকখন এটা বস্তু দেখুৱাই নাছিলোঁ আপোনালোকে, বাইকখন চাওক পুৰা এইফালে চাওক, এইবোৰ দেখিছেনে পুৰা বাইকত জমি গৈছে মানে, চাওক এইটো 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 চাব হা, চাওক বৰফ হয়তো দেখিছে, গোটেই বৰফ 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 হৈ আছে, এইবিলাক চাওক জমি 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 গোটেই বৰফ হৈ গৈছে বাইকৰ তলত। আজি মই বাইক নচলাওঁ, তুমি বাইক লৈ যা আৰু, অ' ভাইকেইটাৰ কিয়া আহি আছো, অনুৰাগ ভাগৰ আগত গুচি গ'ল, অ' কেইটাৰ কিয়া এচিম ভাই, এতিয়া আমি গাড়ীত যাম কাৰণ আজি আমাৰ হ'ব গাড়ী, আজি পুৰা আহিছে ব্লগ হগা পুৰা আটা দেখো ৱাইড পুৰা তোমাৰ গাড়ী আৰু দেখা মস্ত লগত আহিছে। আৰু এতিয়া মই বহি গ'লোঁ তেজিম ভাইৰ গাড়ীত, এইকেইদিন সদায় বৰফৰ অকণমান টাইম দুই কিলোমিটাৰমান এক কিলোমিটাৰমান মই খোজকাঢ়ি আহি আছিলোঁ, ভাইক লগ পাই গ'লোঁ, ভাইও আহি আছিল মানে, আৰু অনুৰাগ ভাই অকণমান আগত তেল ভৰাবৰ কাৰণে গ'ল পেট্ৰল পাম্পত, মানে এইকেইদিন মই বহুত বেছি বৰফত বাইক চলাই আছোঁ, কালিও দিনটো অকলে অকলে বৰফত বাইক চলাইছোঁ, আৰু আজি যিহেতু অপশ্যন আছে আমি ভাই মই গাড়ীত যাওঁ যায়গৈ কৈ আমলোক আছে আমলোক দন নে পোষ্ট অফিচ মানে চিঠি লিখ পাইগা নে ভাই, অলপ বোলাকে হকে ভি লিখেগা চিঠি হা, অনুৰাগ ভাই অকণমান আগত গৈ কিনে তেল ভৰাই আছে, আমি দুজনে আমাৰ যাত্ৰা আজি ইয়াৰ পৰা আৰম্ভ কৰিম। তো শিকিম না ফাৰ্ষ্ট আমলোক কাজ যায়গে শিকিম, ফাৰ্ষ্ট শিকিম যায়গে না, আৰু ইয়াৰ কেতনা কিলোমিটাৰ কাজ আছে টোটাল অৰাউণ্ড হ'গা লাংজা শিকিম কমিক তিন ভিলেজ না, হ্যাঁ তিন ভিলেজ হ্যাঁ অৰাউণ্ড হ'গা লগভগ ওয়ান সাইড 30-35 किलोमीटर के आसपास पूरा हो जाएगा, मतलब एक साइड का रहेगा, मतलब आना जाना दोनों मिला के लगभग 60 बाप रे बाप, মানে 60 কিলোমিটাৰ হ'ব গোটেইখিনি আমাৰ ট্ৰিপ আজি, কিন্তু 60 কিলোমিটাৰ হ'লেও বহুত টাইম লাগিব কাৰণ ৰাস্তা গোটেই বৰফ থাকিব, আমি পুৰা লাহে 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 যাম। অনুৰাগ ভাই পাই গ'লোঁ আৰু আমাৰ যাত্ৰা কাজাৰ পৰা আৰম্ভ হৈ গ'ল, টু লাংজা শিকিম আৰু কমিক না ভাই, কমিক লাংজা শিকিম কমিক এইকেইটা আমাৰ হ'ব, আৰু এইটোত কেনেকুৱা লাগি আছে মোক আপোনালোকে কমেণ্ট কৰি কিনে জনাব। আৰু গাড়ীটো বাইকটো বহুত চলাইছোঁ, এই ৰাস্তাত বাইকটো বহুত চলাইছোঁ, কিন্তু এতিয়া অলপমান গাড়ী চলাওঁ, ইন ফিউচাৰ কি ঠিক গাড়ী লৈতো আহিব পাৰোঁ পিছত, ফেমিলি ফেমিলি বিয়া পতাৰ পিছত বাই গাড়ী লৈ ইন ফিউচাৰ আমি প্লেন কৰিব পাৰোঁ, সেইকাৰণে ভাবিলোঁ অকণমান গাড়ী পিছে সে ঠগুঙ্গা তুমি কো গেরা দেখো গেরা ইট वाला ব্রেক কোন সাই ভাই ব্রেক এরা উপর আ ইয়ে
ये थार नहीं है भाई। মাজতে যে স্লিপ হয়েছিলে বাপরে বাপ, যান ইজি ইমান রিক্স হয় এনেকা ঠাইত চলাব কারণে এটা আমার ভাইকে চলাব দিয়ে বেশি রিক্স নলো কারণ চাওক এনেকা ডেঞ্জারাস ক্যা ভাই সাইড নি দুঙ্গা ভাই মেয়েকে সাইড দিয়ে না নিয়ে ভাই স্লিপ হয়ে যায় হ্যাঁ फिलहाल थैंक यू सो मच मेरे भाई, इन भाई ने इतनी हेल्प करी है ना, हमारी कार भी लेकर के आए एंड इनका होम से भी मस्त था गाइज। अभी चलते हैं हम लोग ऊपर, गाड़ी हम लोगों ने वापस भैया को दे दिया क्योंकि मुझे विकास पे एक रत्ती भर का भरोसा नहीं है, अगर कहीं गिरा गुरा दिया तो फिर दिक्कत हो जाएगी। दो तुमसे बहुत आगे से गाड़ी चला रहा हूँ मैं, यही सोला हूँ भाई अपन एक्सपीरियंस लो सब कुछ सर। भाई इसको आगे जाने दो, जितना सामने करता है यार, अरे हुंडा है सो पूरी है सो सब बस्तर एक्सपीरियंस, सब बस्तर एक्सपीरियंस होगा दरकार है क्या, हमें वहाँ कौन गाड़ी चलाकर एक्सपीरियंस लो। भाई मैं कैसे चलाया बढ़िया, हाँ रिक्स लोग वैसे। ओ भाई ये मतलब कहाँ पे काजा में हाँ। स्लिप हो गया ना बाइक से, स्लिप हो गया मन स्लिप हो रही से काजा तार बाइक ऐसे बाइक जल्दी स्लिप हो गई ना तो फाटी गई से मतलब, ठीक है ना, बहुत बेसी रिक्स है जार उस बेसी एक्सपीरियंस ना है जो सोते मैंने इबुर था बाइक नुसुला तो मैं भाबू आ ঠাই আহি পালো, ঠাইটোর নাম নাই মানে এটা ভিউ পয়েন্ট হয়, ইয়ারপর আর হিকিম আছে 6-7 কিলোমিটার মান আছে হিকিম, কিন্তু 6-7 কিলোমিটার আছে তো হিকিম, আর ইয়াতে আমি যত এটা রখিছো যদি ঠাই এটা রখিছো আপনার দেখাই আছো ইয়াতে আহেনে নামে ভালকে, এইটাই হল গোটে কাজা, এই যেখানে দেখা পাইছে এইখানে পার্ট হয়, এইখানে পার্টে হল কাজা, আমি এনেকে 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 ঘুরি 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 বহুত দূরের পর এনেকে আইছো, মানে এটা বারো রাস্তা ঠিকই আছে, এটা বাইকও বড়িয়া গিয়ে চলাব পারি আছে। ये साइड में क्या है, वो साइड में ओल्ड काजा, वो साइड एटु देखा पाइस एटा माजत जे আছে এটা গ্যাপ, এটু সাইডত হল নিউ কাজা, আর এইখিনি পার্ট খিনি হল ওল্ড কাজা না ভাই, হ্যাঁ কি দিনে লাগে মাটু ইয়ার পরা পড়িলে ডাইরেক্ট আমি কাজা যাইবা, আমি এটু কাজা দু অকমান আগতে এইফালে ভিউ পয়েন্ট এটা রাখিছিল, আর এটু সক ইয়াতে আমি জাম কমিক হাইয়েস্ট মোটরেবল ভিলেজ ইন দি ওয়ার্ল্ড 15,050 ফিটার আছে, আর এটিয়ে হল হেই থাই যদি ভিলেজের কথা কোথাও আমি স্পিতি দেখিছে, এই ঠাইটো আমি যাবলে চেষ্টা করি যদি সব ওকে থাকে, আর এইপিনে একটা মূর্তি আছে তাতে এটা কিহর বাঙ্গুর দেবী সিং পূর্ব বন মন্ত্রী হিমাচল প্রদেশ, আচ্ছা বন মন্ত্রী আছে পূর্ব বন। হাই হ্যালো নমস্কার এন্ড ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল।
এটো মই গোটেই চেফটিৰ লগত কৰিছোঁ, ভৰিত মোৰ ধৰি পিছপাছৰ মই পূৰা চেফটি লৈ পেলাই মেইনটেইন কৰি কৰিছোঁ, আপোনালোকে এনেকৈ নকৰিব। ভাই আবি আৰু 2 কিলোমিটাৰ হে তো শিকিম, নি দিখ ৰাই দিখ ৰাই ভাই আবি আৰু 2 কিলোমিটাৰ হে তো শিকিম, কোই নি ভাই উই উইল ডু ইট, ইয়েস ভাই নেভার গিভ আপ। मेरे पैरों में ना मिट्टी जम गई, तो वेट बहुत। पैरों में नहीं भाई, सब जगह में तुम्हारा मिट्टी जम जाएगा। इधर मिट्टी हो गया, नहीं नहीं कुछ भी नहीं, एकदम फैंटास्टिक हो रहा है। चलो डर के आगे जीते, लेकिन जीत के बाद क्या है वो तो कोई नहीं बताता है ना भाई, जीत के बाद दर्द है दर्द। याक तो हमारे पल तो ना पाया, याक तो हम लोग का उधर में मिलता ही नहीं और यहाँ पे मिलता है। तुम लोग याक को पूजा करते हो क्या? नहीं करते ना, लेकिन खाते हो, यह सभी खाते ना यहाँ पे बुद्धिस्ट लोग, तुम लोग तो बुद्धिस्ट हो ना, बुद्धिस्ट लोग खाते हैं मतलब याक ना, 1500-2000 ना। हाँ, वो बहुत कॉस्टली है। 1 किलो याकर दाम की मैंने आप लोगों के जाने ने 1500-2000 तो का दाम हो, इमान दाम इतना कॉस्टली है। उसका क्या बहुत प्रोटीन होता है क्या उसमें? प्रोटीन होता है ना, बहुत पावरफुल है, खाली बहुत कॉस्टली भाई। दवाई रहता है, दवाई रहता है और दवाई तुम लोग को जरूरत है क्योंकि तुम लोग यहाँ पे माइनस में रहते हो, है ना, -20 थके ना, तो हर रोज तुम लोग को ठंड में रहना पड़ता है, तो वो खाने से तुम लोग पावर मिलता है ना, गरम होता है, गरम होता है, बॉडी गरम भी होता है। और उसमें क्या है पता है मेन क्या है, वो ऐसे जंगल में रहता है ऑल टाइम, खाली विंटर को घर वापस लाते हैं लोग, तो वो घास खाते हैं ना डिफरेंट डिफरेंट टाइप का, तो उसमें घास से हम दवाई जो बनते हैं ना आयुर्वेदिक दवाई वो तैयार होता है। अच्छा अच्छा, तो वो घास खा लेते हो तो ऑटोमेटिक उसके मीट में भी तो वो आयुर्वेदिक आ ही गया। आयुर्वेदिक 1500-2000 किलो है, इतना महंगा है तब तो अच्छा होगा ना, ऐसे भी महंगा चीज अच्छा ही होता है। और हम लोग अभी पहुंच गए कहीं एक व्यू पे और ये है पूरा हिकिम विलेज और हम लोग जा रहे हैं कहाँ पे, पोस्ट ऑफिस में, और इधर से हम लोग अगर गिरा तो शेष है। और हम इतना रुकी है यार गाने, हाँ सुनाई दिया रहा है। धीरे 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 जाना, धीरे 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 जाना, वो जो ताता दैया लग गई पैर में, बोला था ना कुछ उधर, तो क्या दर्द हुआ, क्या दर्द तो नहीं लगी यार, सच्ची में लग गई भाई घुटने में। हाँ कुछ तो हुआ नहीं ना, कुछ हुआ क्या? ये बर्फ में गिरने से कुछ भी नहीं होता, गिरने से खराब जगह ना है भाई, ये भी लग रहा था तुम्हारा, अगर इसमें कुछ हो जाता तो ये भी लग रहा था ना, पकड़ना एक सेकंड ना उधर से जाके पकड़ रहा हूं, हां पकड़ो चलो आओ प्रॉपर, घुटने में ज्यादा तो नहीं लगा, नहीं नहीं बाकी ठीक है ना सब, हां एक्चुअली यहां चढ़ गई थी ना, यहां से फिर वो इधर ही गिर गया, ये चीज में तुम्हारा स्लिप हुआ शायद, ये बहुत स्लिप है। हां ये देखो मैंने गाड़ा पकड़ना, पकड़ लो मुझे, चलो क्लास वो करके इस तक करके होता है ना इसमें, लेना पड़ रहा है। ओके भाई ओके, गुड मॉर्निंग फ्रॉम आको एबार काजार पड़ा स्पीति बोले आको एबार गुड मॉर्निंग फ्रॉम वाला गुड मॉर्निंग फ्रॉम आको एबार स्पीति वैली।